الحلال ما أحل والحرام ما حرم، والدين ما شرع، والأمر ما قضى. الخلق خلق، والعبد عبد، وهو الله الرءوف الرحيم. وأشهد أن لا إله إلا الله وحده لا شريك له، لا شريك له ولا نظير له، ولا ضد له ولا ند له ولا مثل له ولا مداد له. ونشهد أن سيدنا وسندنا وحبيبنا وطبيبنا وطبيب قلوبنا ومولانا محمد، محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها المزمل، قم الليل إلا قليلا. نصفه أو انقص منه قليلا أو زد عليه ورتل القرآن ترتيلا. وقال رسول الله صلى الله عليه وسلم: اقرءوا القرآن فإنه يأتي يوم القيامة شافعا لأصحابه، أو كما قال النبي عليه الصلاة والسلام. بارك الله لنا ولكم في القرآن المجيد، ونفعناه وإياكم والذكر الحكيم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. উখিয়া উপজেলার অন্তর্গত ফাগলির বিল ইসলামী যুব সমাজের উদ্যোগে আজকের তফসিরুল কোরআন মাহফিলের অত্র অধিবেশনের সম্মানিত মুকাররম মুআজ্জম হযরত সভাপতি বারাকাল্লাহু ফি হায়াতি, আজকের মাহফিলের প্রধান আকর্ষণ সুদূর বরিশাল কুয়াকাটা থেকে আগত আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, বিশিষ্ট আলেমে দ্বীন হযরতুল আল্লামা মাহমুদুল হাসান ফেরদৌসী সাহেব বারাকাল্লাহু ফি হায়াতি, দিগর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, সামিঈনে এজাম, মহান আল্লাহ পাক পরওয়ারদিগারে আলমর দরবারত অনাদি অনন্ত অফুরন্ত শুকরিয়া আদায় গরি। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা অনরে দয়া গরি, মেহেরবানি গরি হায়াতে বাঁচাই রাখি কোরআনি মাহফিল, ইমানি জলসা, দাওয়াতে তবলিগর নিসবতে আল্লাহ পাকে আঁরারে দোয়া গরি। ইয়া আল্লাহ, মহান আল্লাহ পাক রব্বুল আলামিনর দরবারত কালিমাতুশ শুকর আদায় গরি। বেগ্গুনে হন আলহামদুলিল্লাহ। যারা রোডে ঘাটে অনেকক্ষণ দোয়ান দানে যথাসময় নষ্ট করতে লাগল। আঁই অনর এলাকার ফুয়া হিসাবে, অনুরোধ গরিয়ুম দে, অনরা মন ভরি ওয়াজ গরি ফারিবান, অল্প সময় আইয়েনে, আইয়েনে কোরআন হাদিসর মাহফিলত আইয়েনে বইয়ন। কুয়াকাটাত্তুন বরিশালত্তুন আইস্যে, আঁরার সামনে উপস্থিত অইয়ে। ইনশাআল্লাহ, ইনশাআল্লাহ, ঠিক সময়ে আইয়েনে ইনশাআল্লাহ বয়ান রাখিবো। আঁই অনরার সামনে কোরআন শরীফর 114 সূরার ভিতরত্তুন উগ্গা সূরাত্তুন হউগ্গা আয়াতে কারিমা তেলাওয়াত গরি, মুখতাসর সময়, অল্প সময়র ভিতর আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য অগণিত হাদিসে মুবারকার ভিতরত্তুন উগ্গা বারোইক্কা হাদিস শরীফ তেলাওয়াত গইজ্জি। ইনশাআল্লাহ, অল্প সময়র ভিতর কোরআন হাদিসরে সামনে রাখি আমলর নিয়তে কিছু হতা হইলাম, আল্লাহ পাকে আঁই অনরা বেগ্গুনরে আমল গরিবল্লা তৌফিক দউক। বেগ্গুনে হন আমিন। আল্লাহ বয়ান ফরমাদ্দে, يا أيها المزمل। মুজাম্মিল মানে অইলো কম্বলওয়ালা, কমলিওয়ালা, বড় গরি হন আলহামদুলিল্লাহ। কম্বলওয়ালা, কমলিওয়ালা, আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শীতকাইল্লা মৌসুমত রাতিয়া হম্বল দে ফাইলে আরাম ফরমান। আল্লাহ পাক পরওয়ারদিগারে আলম আল্লাহর আরশত্তুন ডাক মারেদ্দে, يا أيها المزمل, ও কম্বল লই আরাম ফরমাই থাইক্কন দে নবী, ও কম্বল লই শুই থাইক্কন দে নবী, قم, উঢো, বড় গরি হন আলহামদুলিল্লাহ। হনে হদ্দে? আল্লাহ হদ্দে, হারে হদ্দে? আল্লাহর পয়গম্বররে হদ্দে। وصلى الله على نور کزو شد نورها پیدا۔ وصلى الله على نور کزو شد نورها پیدا۔ زمین از حب او تا کن فلک در عشق او شیدا۔ یا محمد، یا محمد، آپ پر لاکھوں سلام۔ حامد و محمود احمد، آپ پر لاکھوں سلام۔ رسول اللہ اگر پیدا نہ ہوتے، زمین و آسماں پیدا نہ کرتے۔ আল্লাহর পয়গম্বর রাতিয়া শীতকাইল্লা মৌসুমর মইধ্যে আল্লাহর পয়গম্বর কম্বল লই আরাম ফরমান। আল্লাহ পাক পরওয়ারদিগারে আলম ডাক মারেদ্দে, নবী মুহাম্মদ, রাতিয়া আরাম ফরমাইতে লাইগ্গন দে নবী, কম্বলওয়ালা নবী, কমলিওয়ালা নবী, তুঁই রাতিয়া উঢো, বড় গরি হন আলহামদুলিল্লাহ। আল্লাহর পয়গম্বর, আল্লাহ পাক পরওয়ারদিগারে আলম ডাক মারেদ্দে, নবী মুহাম্মদ রাতিয়া উঢো। রাতিয়া যদি উঢি ন ফারো দে ফুরা রাইত ন ফাইল্লো। ও নবী মুহাম্মদ, রাতিয়া ফুরা রাইত যদি উঢি ন ফারো দে রাইতরে সমান ভাবে অর্ধেক গরি অইলেও রাতিয়া তুঁই উঢি যও গই, বড় গরি হন আলহামদুলিল্লাহ। রাতিয়া উঢো। نصفه أو انقص। যদি সমান ভাবে অর্ধেক গরি অইলেও রাইতে উঢি ন ফারো তই, রাইতরে তিন ভাগ গরি এনে, রাইতর শেষ ভাগর মইধ্যে তুঁই উঢি যও গই, বড় গরি হন আলহামদুলিল্লাহ। হদ্দে উঢিয়েনে কেন গরিবা হই ফারো না, উঢিয়েনে কেন গরিবা হই ফারো না। ওই দুনিয়ার মুসলমান ইমানদার, আল্লাহ পাক রব্বুল আলামিনে কোরআন কারীমত বয়ান ফরমাদ্দে, أو زد عليه ورتل القرآن ترتيلا। ও নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তুঁয়ারে ন বানাইলে আঁই আল্লাহ পাকে আসমান ন বানাইতাম, তুঁয়ারে ন বানাইলে আঁই আল্লাহ পাকে জমিন ন বানাইতাম, তুঁয়ারে ন বানাইলে আঁই আল্লাহ পাকে চন্দ্র ন বানাইতাম, সূর্য ন বানাইতাম। ও নবী মুহাম্মদ, তুঁই রাতিয়া উঢিয়েনে সুন্দর ভাষায়, সুন্দর কণ্ঠ দিয়েনে কোরআন শরীফর তেলাওয়াত শুরু গরো। বড় গরি হন আলহামদুলিল্লাহ। কি গরিবা দে? কোরআন শরীফর তেলাওয়াত নবী মুহাম্মদ তুঁই চালু গরি দও। কোরআন পাকর তেলাওয়াত শুরু গরি দও। এ দোস্ত আহবাব অল, ভাই অল, বন্ধু অল, কোরআনর তেলাওয়াত যেত্তে আঁই অনে ধরিবান, আল্লাহ পাক পরওয়ারদিগারে আলম আঁই অনরে দামি বানাইবো। বড় গরি হঅ আলহামদুলিল্লাহ। দামি দে, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনর তেলাওয়াত দামি দে। আর আল্লাহ পাকে নবী মুহাম্মদরে হঅদ্দে, নবী মুহাম্মদ, তুঁই রাতিয়া উডিয়েনে সুন্দর ভাষায়, সুন্দর কণ্ঠ লইয়েনে কোরআন শরীফর তেলাওয়াত শুরু গরি দঅ। বড় গরি হঅ আলহামদুলিল্লাহ। লা ইলাহা, আরো বড় গরি হঅ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, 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 ইল্লাল্লাহ। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গুফতায়ে উ, গুফতায়ে আল্লাহ বুওয়াদ, গুফতায়ে উ, গুফতায়ে আল্লাহ বুওয়াদ, গরচে আজ হলকুমে আব্দুল্লাহ বুওয়াদ। নচুরে দিল ফুগানে সুবহগাহি, হামা শায়দ মিলে আল্লাহু মে। আল্লামা আরেফ রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমাদ্দে, দুনিয়ার মানুষ অল, যদি তোঁয়ার মুখে আল্লাহু আকবর, জবানে তোঁয়ার আল্লাহু আকবর, গলায় কণ্ঠে তুঁই যদি আল্লাহ পাক রব্বুল আলামিনরে ডাকো দই, অলে তুঁই জিকির গরদ্দে ন, এই জিকির স্বয়ং আল্লাহ পাক রব্বুল আলামিনে গরে। বড় গরি আলহামদুলিল্লাহ। এ দোস্ত আহবাব অল, ভাই অল, বন্ধু অল, পাগলি বিলর মুসলমান অল, ভালা গরি ফুনন। আল্লাহ হঅদ্দে, নবী মুহাম্মদ, ও নবী মুহাম্মদ, তুঁই কোরআন শরীফর তেলাওয়াত গরো। বড় গরি হঅ আলহামদুলিল্লাহ। এ দোস্ত আহবাব অল, ভাই অল, বন্ধু অল, কোরআনর তেলাওয়াত দামি নে বেদামি? দামি। কোরআনর তেলাওয়াত দামি দে তল্লাই আল্লাহ পাকে আঁর নবীরে হঅদ্দে কোরআনর তেলাওয়াত গরিবল্লাই। এ দোস্ত আহবাব অল, ভাই অল, বন্ধু অল, কোরআনর তেলাওয়াত আজিয়া আঁরাত্তুন গিয়ই, কোরআনর তেলাওয়াত মুসলমানর ঘরত্তুন গিয়ই, বড় গরি হঅ ঠিক কিনা? কোরআনর তেলাওয়াত মুসলমানর ঘরত্তুন গিয়ই, মুসলমানর ঘরত্তুন গিয়ই। আল্লাহর পয়গম্বর বয়ান ফরমান, যেই মুসলমান কোরআন লই লাগিবো, আল্লাহ পাকে তারে দুনিয়ার জমিনত দামি বানাইবো, কবরর ময়দানত দামি বানাইবো, কিয়ামতর ময়দানত সম্মানর চেয়ারত বওয়াইবো। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমান, উম্মতর মাইয়াফুয়া মরদফুয়া, কোরআন লই বাজিবা, আল্লাহ পাকে দামি বানাইবো। কোরআন লই তোঁয়ারা বাজাইবা, কোরআনে তোঁয়ারে দামি বানাইবো, তোঁয়ার আতরে দামি বানাইবো। কোরআন লই তোঁয়ার ঠেং বাজাইবা, ঠেংরে দামি বানাইবো। কোরআন লই তোঁয়ার হাত বাজাইবা, হাতরে দামি বানাইবো। কোরআন লই তোঁয়ার চোখ বাজাইবা, আল্লাহ পাকে তোঁয়ার চোখরে দামি বানাইবো। কোরআন লই তোঁয়ার দেমাগ বাজাইবা, আল্লাহ পাক রব্বুল আলামিনে তোঁয়ার দেমাগরে, আল্লাহ পাক রব্বুল আলামিনে দামি বানাই দিবো। বড় গরি হঅ সুবহানাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বর বয়ান ফরমান, এ দুনিয়ার মাইয়াফুয়া মরদফুয়া, ভালা গরি ফুনো, আল্লাহ পাক রব্বুল আলামিনে কোরআন নাজিল গরিবে, এই কোরআন লই তুঁই বাজিবা, আল্লাহ পাক রব্বুল আলামিনে কোরআনর উসিলায় তোঁয়ারে দামি বানাই দিবো, আলহামদুলিল্লাহ। এ দোস্ত আহবাব অল, ভাই অল, বন্ধু অল, মুরব্বি অল, এলাকার মুসলমান অল, ভালা গরি ফুনন, আজিয়াত্তুন বেশি দেরির হতা ন, আজিয়াত্তুন 8-10 বছর আগর হতা। আঁরা বুড়া বুড়ি অলে দেখিলাম দে ফজরর নামাজর ফরে, ফজরর নামাজ ফড়িয়েনে ঘরত যাইয়েনে সূরা ইয়াসিনর তেলাওয়াত গইত্তো, কোরআন শরীফর তেলাওয়াত গইত্তো, ভালা গরি হঅ ঠিক কিনা? আল্লাহর পয়গম্বর বয়ান ফরমান, ফরমান, আঁই যে উম্মতর মাইয়াফোয়া মরতফোয়া ফজরর নামাজর ফরে সূরা ইয়াসিনর তেলাওয়াত গরিবো, قال رسول الله صلى الله عليه وسلم، من قرأ سورة يس في صدر النهار قضيت حوائجه. আল্লাহর পয়গম্বর বয়ান ফরমান, যে উম্মতর মাইয়াফোয়া মরতফোয়া ফজরর নামাজর ফরে সূরা ইয়াসিনর তেলাওয়াত গরিবো, আল্লাহ পাক পরওয়ারদিগারে আলম দিনর মাঝে যেদিন হাজত আছে, বেগ্গিন আল্লাহ পাক রব্বুল আলামিনে পূরণ গরি দিবো। বড় গরি আলহামদুলিল্লাহ। আজিয়া মুসলমানর ঘরত কোরআনর তেলাওয়াত আছে না? আজিয়া কারে হন চাই, কোরআনর তেলাওয়াত গিয়ই। আজিয়া মুসলমানর ঘরত্তুন কোরআনর তেলাওয়াত যঅনর হারনে আজিয়া পুরা দুনিয়ার মুসলমান অলে নির্যাতিত এবং নিপীড়িত। বড় গরি হন, ঠিক কিনা? পুরা দুনিয়ার মুসলমান নির্যাতিত নিপীড়িত অনর হারন মুসলমানর ঘরত্তুন কোরআনর তেলাওয়াত গিয়ই দে, মুসলমানর ঘরত্তুন কোরআনর তেলাওয়াত গিয়ই দে। আজিয়া মুসলমানর যদি কোরআনর লই বুকত লই যাই ফারে দে, আল্লাহ পাক পরওয়ারদিগারে আলম আঁই অনরে দামি বানাইবো। বড় গরি হন আলহামদুলিল্লাহ। কোরআন লই যে পারিবে, আল্লাহ পাকে তারে দামি বানাইয়ে। বড় গরি হন সুবহানাল্লাহ। এ মুসলমান ইমানদার, ভালা গরি ফুনন, ভালা গরি ফুনন। অনরা মাদার গাছ চিনন না? এক্কা গরি হন চাই। মাদার গাছর, এ দোস্ত আহবাব, ভাই বন্ধু, পৃথিবীর জমিনত, পাগলি বিলত, পুরা হলদিয়া পালং ইউনিয়নর মধ্যে মাদার গাছর বাগান হনিক্কা গরি আছে না? নাই। কিয়া? মাদার গাছর দাম নাই দে। মাদার গাছর দাম যদি ছিল, মাদার গাছর ডইল্যা থাইতো দে, মাদার গাছর দাম যদি, আল্লাহু আকবার, জাম গাছর ডইল্যা থাইতো দে, মানুষ অলে জাগা জাগা মাদার গাছর বাগান গইত্তো। বড় গরি হন, ঠিক কিনা? কিয়া? মাদার গাছর দাম নাই দে। এ দোস্ত আহবাব, ভাই বন্ধু অল, পাগলি বিলর মুসলমান অল, ভালা গরি ফুনন। এই আল্লাহু আকবার, মাদার গাছ বুলি, আল্লাহু আকবার, দেশর মধ্যে এক্কান জিনিসর হাজত আইয়ে, ইয়ান অইলে এতে সুয়ারি গাছ তারাইবো, এই সময়র মধ্যে মাদার গাছ রুইলে সুয়ারি বাগানর মধ্যে ছামা দিবার লাই রুয়ে। বড় গরি হন, ঠিক কিনা? এই দোস্ত আহবাব, ভাই বন্ধু অল, এই মাদার গাছ নিম্ন শ্রেণীর গাছ, যদি মাদার গাছরে সুন্দর গরি, আল্লাহু আকবার, মিস্ত্রির দুয়ারত লই যাই, সুন্দর গরি যেতে চাচিবো, চাচনর ফরে যেতে রিয়াল বানাইবো, এই রিয়াল যদি কোরআন লই বাজার দে, আল্লাহ পাক পরওয়ারদিগারে আলম মাদার গাছরে এমন ভাবে দামি বানা দে, আল্লাহ পাক রব্বুল আলামিনে এমন ভাবে দামি বানা দে, এই রিয়াল লই যদি ঠেং বাজার দে, এই রিয়ালরে আল্লাহু আকবার কুয়ালত লই যাই, সুন্দর গরি বুকত বাজাইলে সোনা হা ফরে। বড় গরি হন সুবহানাল্লাহ। কিয়র উসিলায় বাজি, এক্কা গরি হন চাই? কিয়র উসিলায়? কোরআনর উসিলায়। আল্লাহু আকবার, এই কোরআন লই যদি আঁই বাজি দই, আল্লাহ পাকে আঁই অনরে দামি বানাইবো। বড় গরি হন আলহামদুলিল্লাহ। এ দোস্ত আহবাব, ভাই বন্ধু অল, পাগলি বিলর মুসলমান অল, ভালা গরি ফুনন। ইতাল্লাই কোরআন লই বাজন ওয়া, কোরআন লই বাজন, কোরআন লই বাজিবান, আল্লাহ পাক রব্বুল আলামিন আঁই অনরে দামি বানাইবো। কোরআন লই বাজিবান, আল্লাহ পাকে সম্মানর চেয়ারত বোয়া গরাইবো। কোরআন লই বাজিবান, কিয়ামতর ময়দানত আঁর নবীর ফরে জন্নতর বাসিন্দা অইবান। বড় গরি হন আলহামদুলিল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমান, উম্মতর মাইয়াফোয়া মরতফোয়া, কোরআনরে ভালা গরি মজবুত গরি ধরো, কোরআনরে মজবুত গরি ধরো। এই দোস্ত আহবাব, ভাই বন্ধু অল, ঘরর মধ্যে মুসলমান দাবি গরি, আঁই অনর ঘরর মধ্যে কোরআনর তেলাওয়াত নাই। বড় গরি হন, ঠিক কিনা? মুসলমানর ফুয়াইন, এই দোস্ত আহবাব, ভাই বন্ধু অল, এমন চালু হান কি নাম হয়, এম চালু অই গিয়ে, মুসলমানর ঘরর মধ্যে এম চালু অইয়ে, কোরআনর তেলাওয়াত চালু নয়। বড় গরি হন, ঠিক কিনা? এই কোরআন লই, আল্লাহু আকবার, এই কোরআন লই যেতে অনর ফোয়ারে বাজাইবান, আল্লাহ পাকে অনর ফোয়ারে দামি বানাইবো। এই কোরআন লই যেতে অনর ফোয়ারে বাজাইবান, আল্লাহ পাক রব্বুল আলামিনে এই কোরআনর উসিলায় অনর পরিবারর শান্তির জাগা গরিবো। বড় গরি হন আলহামদুলিল্লাহ। এই দোস্ত আহবাব, ভাই বন্ধু অল, ইতাল্লাই কোরআন লই বাজন, কোরআনরে মহব্বত গরন। এই যে কোরআনর উসিলায় আল্লাহ পাক রব্বুল আলামিনে হযরত ওমর ফারুকর মতন, আল্লাহু আকবার, নাফরমানরে মুসলমান বানাই দিয়ে। বড় গরি হন আলহামদুলিল্লাহ। دنیا صداقت میں تیرا نام رہے گا، دنیا صداقت میں تیرا نام رہے گا، صدیق تیرا نام سے اسلام رہے گا۔ دنیا عدالت میں تیرا نام رہے گا، فاروق تیرا نام سے اسلام رہے گا۔ এ বাবা মুরব্বি অল, ভালা গরি ফুনন, ভালা গরি ফুনন। যত বড় নাফরমান অউক, যত বড় দিলদার অউক, কোরআনর তেলাওয়াত যেতে অনে ফরিবান, আল্লাহ পাকে অনর, আল্লাহু আকবার, দিলরে নরম গরি দিবো। বড় গরি হন আলহামদুলিল্লাহ। সাহাবায়ে কেরাম যে আল্লাহর পয়গম্বরর দরবারর মাঝে যেতে যাইয়েরে বলে বা, এ আল্লাহ পাক, আল্লাহর পয়গম্বরর দরবারর মাঝে যেতে মুসলমান অই গিয়ে, সাহাবায়ে কেরামরে আল্লাহু আকবার প্রতিবাদ গরিবার লাই, সাহাবায়ে কেরামরে আল্লাহু আকবার দমন গরিবার লাই, মক্কার কাফের অলে আল্লাহু আকবার মিটিং চালু গরি দিয়ে, বড় গরি হঅ নাউজুবিল্লাহ। আল্লাহর পয়গম্বর আল্লাহু আকবার সাহাবায়ে কেরামরে কোরআন তেলাওয়াত শিক্ষা দের, ইন্দি আবু জেহেলে সুন্দর গরি মক্কার বড় বড় নাফরমান অকলরে লইয়েনে মিটিং চালু গরি দিয়ে, মিটিং চালু গরি দিয়ে, বড় গরি হঅ নাউজুবিল্লাহ। মুসলমান, এ বাফর মুরব্বি অল, ভাইর বন্ধু অল, আল্লাহু আকবার, আবু জেহেলে ঘোষণা গরি দিয়ে, আজিয়া মুহাম্মদে নতুন ধর্ম কি নাম হদ্দে অবলম্বন গরি গিয়ে, আঁরার খোদারে, আঁরার মূর্তিরে মূর্তি ন মানে, আঁরার খোদারে খোদা ন মানে, মুহাম্মদে এক আল্লাহর দাবি শুরু গরি দিয়ে, বড় গরি হঅ নাউজুবিল্লাহ। এ দোস্ত আহবাব, ভাইর বন্ধু অল, এই যেতে দাবি শুরু গরি দিয়ে, নাফরমান অলে আল্লাহর পয়গম্বররে প্রতিবাদ গরিবার লাই, প্রতিরোধ গরিবার লাই, সমস্ত কাফের অলে বৈঠক ডাইক্যে, বৈঠক ডাকনর ফরে, হযরতে আবু জাহেল, আল্লাহু আকবার, নাফরমান আবু জাহেলে ঘোষণা গরি দিয়ে যে, মুহাম্মদর হল্লা যদি হনিক্কা আনি ফারে দে অয়, আঁই আবু জাহেলে 100 লাখ তারে উট পুরস্কার দিয়ুম, বড় গরি হঅ নাউজুবিল্লাহ। আঁই আবু জাহেলে ইবারে 100 লাল উট পুরস্কার দিয়া যাইবো, বড় গরি হঅ নাউজুবিল্লাহ। এ দোস্ত আহবাব, ভাইর বন্ধু অল, এ মুরব্বি অল, আল্লাহু আকবার। হযরতে উমর বলে এই সময় মুসলমান ন অয়, উমরে হদ্দে, আঁত্তুন বারে মক্কার জমিনত হনো গভর্নর নাই, আঁত্তুন বারে মক্কার জমিনত হনো সাহসী নাই। বড় গরি হঅ সুবহানাল্লাহ। ইন্দি আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে বা, রাতিয়া হাঁদি হাঁদি, রাতিয়া হাঁদি হাঁদি কাবা ঘরর মধ্যে যাইয়েনে মক্কার গেরাপন ধরিয়েনে আল্লাহর দরবারত দোয়া শুরু গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, আঁরে দুনিয়ার জমিনত দি ফেলাইতে মক্কার কাফের অলে আল্লাহু আকবার তরে ন চিনে দে, মক্কার নাফরমান অলে তরে ন চিনে দে, তারারে ইসলামর দৌলত দিবার লাই বুলি, বড় গরি হঅ আলহামদুলিল্লাহ। লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বর বলে, এ বাফর মুরব্বি অল, এ আল্লাহু আকবার, মক্কার জমিনত আল্লাহর ঘর কাবা শরীফ ধরি বলে হাঁদা আরম্ভ গরি দিয়ে, বড় গরি হঅ আলহামদুলিল্লাহ। হাঁদা আরম্ভ গরি দিয়ে, আল্লাহর দরবারত দোয়া গরের, আয় আল্লাহ পাক পরওয়ারদিগারে আলম, আয় আল্লাহ পাক পরওয়ারদিগারে আলম, এই মক্কার জমিনত যদি আঁত্তুন যদি ইসলামর প্রচার প্রসার গরি ফাইত্তে অয়, এক্কান সাহায্য তত্তুন লাইবো, ইয়ান অইলদে মক্কার জমিনত দুয়া মানুষর ভিতরত্তুন উগ্গা মানুষরে মুসলমানর দৌলত দিয়া ফরিবো, বড় গরি হঅ আলহামদুলিল্লাহ। মক্কার মানুষর ভিতরত্তুন দুয়া বীরর ভিতরত্তুন উগ্গা আবু জেহেল, আর উগ্গা উমর ফারুক, এই দুয়া মানুষর ভিতরত্তুন আল্লাহু আকবার, ও এমন একজনে ইসলামর দৌলত দিয়া ফরিবো। আল্লাহর পয়গম্বর যেতে মক্কা শরীফর গেরাত ধরি যেতে দোয়া শুরু গরি দিয়ে, আল্লাহ পাক পরওয়ারদিগারে আলম দোয়া কবুল গইজ্জে না ন গইজ্জে, এক্কা গরি হঅ চাই। দোয়া কবুল গরি, এ বাফর মুরব্বি অল, ভাইর বন্ধু অল, দোয়া যেতে আল্লাহ পাকে কবুল গরি গিয়ে, কবুল গরার ফরে আল্লাহু আকবার, ইন্দি বলে আবু জেহেলে মিটিং শুরু গরি দিয়ে, মিটিংর মধ্যে হর, হনো মক্কার বীর বাহাদুর যদি থাকস, মুহাম্মদর হল্লা লইবার লাই, যদি হল্লা যদি আনি দিত ফারস দে অয়, আঁই আবু জেহেলে ঘোষণা গরিলাম দে, এই মানুষ ইবারে 100 লাখ উট পুরস্কার দিয়া যাইবো। বড় গরি হঅ নাউজুবিল্লাহ। উমর ফারুক তিয়াই গিয়ে, এ মক্কার আবু জেহেল, ও মক্কার আবু জেহেল, আঁই উমর ফারুক ছাড়া পৃথিবীর জমিনত মুহাম্মদর হল্লা আনিবো দে এইল্লা হনো মানুষ তৈরি ন। আঁই উমর ফারুক মুহাম্মদর হল্লা লইবার লাই প্রস্তুত আছি, বড় গরি হঅ নাউজুবিল্লাহ। আঁই উমর আছি রে মক্কার জমিনত মুহাম্মদর হল্লা লইবার লাই, বড় গরি হঅ নাউজুবিল্লাহ। উমর ফারুক বলে আল্লাহু আকবার, তাড়াতাড়ি ঘরর মধ্যে গিয়ে বলে, ঘরর মধ্যে যাইয়েনে যিয়ান সবচাইতে বড় ধারওয়ালা, করওয়ালা তলোয়ার আছিল, ইয়ান বলে ঘরত্তুন বাইর অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহু আকবার, চাইয়া, চাইয়া দে, আল্লাহু আকবার। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ঘরত্তুন বলে বাইর অই গিয়ে উয়া, বাইর অই যঅনর ফরে যাবর কি নাম হঅ দে খুব দ্রুত ভাবে, কি নাম হঅ দে শক্তি এক গরিয়েরে, কি নাম হঅ দে গার গোস্ত লারি লারি সুন্দর গরি মুখ কেলের মধ্যে আল্লাহু আকবার হঅর বানি, ওমর ফারুক তলোয়ার কান লই আল্লাহু আকবার যার শুরু গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। হযরত ওমর ফারুক যেত্তে যা শুরু গরি দিয়ে, ফথর মধ্যে উগ্গা বলে সাহাবী দেহা অইয়ে, এই দোস্ত আহবাব ভাই বন্ধু অল, সাহাবী ইবা হঅর দে, ওমর ফারুক, তুঁই তো বীর শক্তিওয়ালা মানুষ, তুঁই তো শক্তিওয়ালা মানুষ, এন গুস্সা লই চুগরে লাল লাল গরিয়েনে, গার গোস্তরে লারি লারিয়েনে, তুঁই ওমর হঅর দে এক্কা গরি হঅ চাই, বড় গরি হঅ, আলহামদুলিল্লাহ। ওমর ফারুক হঅর দে, ও মক্কার মানুষ অল, ও মক্কার মানুষ, ভালা গরি ফুনন, আঁই মুহাম্মদর হল্লা লইবল্লা যাইদ্দে, বড় গরি হঅ, নাউজুবিল্লাহ। মুহাম্মদর হল্লা লইবল্লা যাই, মুহাম্মদর হল্লা লইবল্লা যাইদ্দে। এই হতা ফোয়ানর ফোরে বলে হঅর দে, ও আল্লাহ, ওমর ফারুকরে তুই হনে কবুল গরি গেছস নি? বড় গরি হঅ, আলহামদুলিল্লাহ। এ বাবা মুরব্বি অল, ভাই বন্ধু অল, এই হতা হঅনর ফরে বলে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু যা শুরু গরি, যাইতে যাইতে, যাইতে যাইতে আরেকজন সাহাবীর লই ওমর ফারুকর লই দেহা অই গিয়ে, বড় গরি হঅ আলহামদুলিল্লাহ। আর ওমর হঅর দে, মুহাম্মদর হল্লা লইবল্লা যাইদ্দে, হঅর দে মুহাম্মদর হল্লা লইবল্লা যাইবার আগে এক্কান হতা ফুনি লঅ, এক্কান হতা ফুনি লঅ, আগে ঘর ঠিক গরো গই, তার ঘরর মধ্যে যাইয়েনে, তোর বইন ফাতেমা যাইয়েনে কেন গরে চা গই, বড় গরি হঅ আলহামদুলিল্লাহ। ওমর ফারুক দেশে গিয়ে, ও বুক, আঁর ঘরত, আঁই তো মক্কার বীর, আঁই তো মক্কার বীর, আঁর খোদা মানে মুহাম্মদে, এই মুহাম্মদর প্রতিবাদ গরিবল্লা যাইদ্দে, মুহাম্মদর প্রতিরোধ গরিবল্লা যাইদ্দে, আঁর ঘরত মুহাম্মদর অবলম্বন গরে যাইদ্দে, ফাজিল্লাহ মানুষ আছে নাকি? আল্লাহু আকবার। এই হতা হঅনর ফরে ফরে, আল্লাহু আকবার, উমর বলে, নবী মুহাম্মদ কেন যাইয়েনে, স্বয়ং ঠিক গরি হযরত ফাতেমার ঘরর মধ্যে যাইয়েনে গিয়ে, বড় গরি হঅ আলহামদুলিল্লাহ। উমর ফারুকর, আল্লাহু আকবার, উগ্গা বইন আছিল বলে ফাতেমা, এই ফাতেমার ঘরর মধ্যে যেত্তে গিয়ে, যঅনর ফরে হযরত ফাতেমার ঘরর মধ্যে যেত্তে হাত লাগাই দিয়ে, লাগাই দঅনর ফরে ফরে, আল্লাহু আকবার, হযরত সাঈদ বই বলে কোরআন শরীফর তেলাওয়াত শুরু গরি দিয়ে, বড় গরি হঅ আলহামদুলিল্লাহ। বই বই কোরআন শরীফর তেলাওয়াত যেত্তে শুরু গরি দিয়ে, কোরআন শরীফর তেলাওয়াত গরের, আল্লাহু আকবার। হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, ফারুক আজম বলে সুন্দর গরি হান দি ফুইন্নে, ফুননর ফরে আল্লাহু আকবার, ঘরর মধ্যে টুলকা দিয়ে, টুলকা দঅনর ফরে ফরে, ফারুক আজম টুলকা দঅনর ফরে ফরে, হযরতে ওমরর বইন ফাতেমা বলে দরজা খুলি দিয়ে, বড় গরি হঅ আলহামদুলিল্লাহ। তার ঘরর মধ্যে আল্লাহু আকবার, কি আওয়াজ ফুন্নি যায়? হঅর দে কোরআন শরীফর আওয়াজ ফুন্নি দে, কোরআন তেলাওয়াত গরি দে, হযরত মুহাম্মদর ঘরর মধ্যে, আল্লাহু আকবার, মুহাম্মদ যাইয়েনে আতর মধ্যে ইসলাম কবুল গরি নাকি? হঅর দে, হযরত, আঁই যদি কাফের দই, আঁই যদি খোদা ন মানি দই, নবী মুহাম্মদর অনুসরণ ন গরি দই, তুই কেনে গরলি? বড় গরি হঅ, নাউজুবিল্লাহ। সরকার হই হুজুর হাজি অইতে হয়। অল্প সময় আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জলিলুল কদর সাহাবী হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু হঅর দে, ও বইন ফাতেমা, তুই মুহাম্মদর ঘরত যাইয়েনে হনো, মুহাম্মদর আতর মধ্যে কলমা ফরি মুসলমান অইলি নাকি? হঅর দে, ও ভাই ওই, আঁই মুহাম্মদর আতত যাইয়েনে কলমা ফরা শুরু গরি দি। বড় গরি হঅ, আলহামদুলিল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওমর ফারুকে হঅর দে, ও বইন, ও ফাতেমা, তুই কলমা কেল্লা ফরিগিয়স হঅ চাই, বড় গরি হঅ, নাউজুবিল্লাহ। হঅর দে ভাই, তুই যে মার সন্তান, আঁই এই মার সন্তান, তুই আঁরে মারি ফারিবি, আঁরে দেশ ছাড়া গরি ফারিবি, আঁরে কি নাম হঅ দে, আল্লাহু আকবার, কতল গরি ফারিবি, আঁই ফজ্জিলত কলমা ফেরত ন দিয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এ বাফর মুরব্বি অল, ভাই বন্ধু অল, আল্লাহু আকবার, পুরা দুনিয়ার মুসলমান অলরে ইমানত্তুন, আল্লাহু আকবার, কলবত্তুন ইমানরে হারি লইবল্লাই, ইমান লই আল্লাহু আকবার উৎখাত গরিবল্লাই, পুরা দুনিয়ার কাফের অলে, নাস্তিক অলে, মুরতাদ অলে ষড়যন্ত্র শুরু গরি দিয়ে। ঠিক কিনা? পুরা দুনিয়ার মুসলমান অলে, আল্লাহু আকবার, মুসলমানর অন্তরত্তুন ইমানরে হারি লইবল্লাই, ইমানর কোরআনরে হারি লইবল্লাই ষড়যন্ত্র শুরু গরি দিয়ে। বড় গরি হঅ, ঠিক কিনা? আজিয়া পয়লা বৈশাখ হইলে, আজিয়া পয়লা বৈশাখ হইলে গত হালিয়া যে আল্লাহু আকবর ইহুদি অর চক্রান্ত, মুসলমানর ঘরত্তুন আল্লাহু আকবর মাইয়া ফোয়ারে বাইর গরিয়ে, পুরা দুনিয়ার ইহুদি খ্রিস্টান অলে সাকসেস অইয়ে, মুসলমানর ঘরত্তুন আল্লাহু আকবর মাইয়া ফোয়ারে বাইর গরি ফারিয়ে, মানে হক ঠিক কিনা? এবার হন মুরব্বি অল, আঁই অনর মাইয়া ফোয়া ঘরত্তুন বাইর গরি দিলাম, কোরআন লই আল্লাহু আকবর বাইর গরি দিলাম, কোরআনত্তুন দূরে সরাইলাম। আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, তোঁয়ার ফোয়ারত্তুন যেত্তে কোরআন উৎখাত অইবো, কোরআন যেত্তে তোঁয়ার ফোয়ার সিনার মধ্যে ন ঢুকিবো, এই ফোয়ারে নাস্তিক আর মুরতাদ অলে বেঈমান বানাই ফারিবো। বাইর গরি হন, ঠিক কিনা? হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বলে, আঁই হযরত ফাতেমারে হদ্দে, ফাতেমা, ফজ্জর কলমা ফিরাই দে, আঁই আল্লাহু আকবর তোরে ফিরাই দিয়ুম। বাইর গরি হন, নাউজুবিল্লাহ। আর হযরত ফাতেমা হর, ও ভাই ওমর, তুই যে মার সন্তান, আঁই ফাতেমা এই মার সন্তান, তোত্তুন যে রইনা আল্লাহু আকবর কিরম হদে বাহাদুরি আছে, আঁই ফাতেমাত্তুন ইয়াত্তুন বারে বেশি। বাইর গরি হন, আলহামদুলিল্লাহ। মারা শুরু গরিল, ফাতেমারে মারা শুরু গরিল, মাইত্তে, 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 মারনর পরে যেত্তে বেঁহুশ অইয়ে, বেঁহুশ অনর পরে দোস্ত আহবাব ভাই বন্ধু অল যেত্তে বেঁহুশ অইয়ে, হদ্দে উমর, আঁরে মারি ফারিবি, আঁরে হারি ফারিবি, আঁরে দেশ ত্যাগ গরি ফারিবি, আঁই ফজ্জির কলমা আল্লাহু আকবর ফেরত দিবল্লা রাজি নাই। বাইর গরি হন, সুবহানাল্লাহ। ফজ্জির কলমা ফেরত দিবল্লা রাজি নাই। এই হতা হনর পরে উমর ফারুক হদ্দে, ওই, এত মারা মারিলাম, এত হারা হারিলাম, এত কিরম হদে নির্যাতন গরিলাম, কে ফজ্জর দে এক্কা গরি আঁরে হান্নান দি এক্কা গরি ফুনা ছাড়া। বাইর গরি হন, আলহামদুলিল্লাহ। আল্লাহর পয়গম্বরর এ বড় আশেক হযরত ফাতেমা হদ্দে, ভাই, কোরআন শরীফ ফুইন্না হদ্দে, তোত্তুন কিরম হদে ফাঁক ফরিবো। বাইর গরি হন, আলহামদুলিল্লাহ। হদ্দে ভাত কেন অইলাম, হদ্দে গোসল গরি আই, গোসল গরি আনে সুন্দর গরি আই, হদ্দে ফুনান, হদ্দে নয়, আঁই স্বয়ং যে আল্লাহ পাক পরওয়ারদিগারে আলম, যে নবী মুহাম্মদর উপরে কোরআন নাযিল গরিয়ে, এই নবী মুহাম্মদর লই সম্পর্ক কায়েম গরিল। বাইর গরি হন, আলহামদুলিল্লাহ। এ বাবুর মুরব্বি অল, ভাই অল, বন্ধু অল, হযরত উমর বলে দুই ঢাকত্তুন ধরিয়েনে সুন্দর গরি আল্লাহর পয়গম্বরর দরবারর মধ্যে লই গিয়ে, বাইর গরি হন, আলহামদুলিল্লাহ। ওই দিন চাইলাম বাবুর মুরব্বি অল, কোরআনত লই লাগন আল্লাহ পাকে দামি বানাইবো। যে উমরর মতন মানুষরে, বীর বাহাদুররে আল্লাহ পাকে কোরআনর উসিলায় আল্লাহ পাকে মুসলমানর দৌলত দিয়ে, বাইর গরি হন, আলহামদুলিল্লাহ। কেন দৌলত দিয়ে হই পারন না? আল্লাহর পয়গম্বরর 2 নম্বর সাহাবী হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، عمر في الجنة। আল্লাহর পয়গম্বর দুনিয়ার জমিনত থাইনে আল্লাহু আকবার হযরত উমররে জান্নাতর সার্টিফিকেট আল্লাহু আকবার দিয়ে, বাইর গরি হন, আলহামদুলিল্লাহ। ইতাল্লাই কোরআন লই বাজিবান, আল্লাহ পাকে দামি বানাইবো। যার আত কোরআন লই বাজিবা, আল্লাহ পাকে আতরে দামি বানাইবো। যে কিনা মহোদয় ঠেং কোরআন লই বাজাইবা, আল্লাহ পাকে এই জাগা আল্লাহ পাকে দামি বানাইবো। বাইর গরি হন, আলহামদুলিল্লাহ। এ বাবুর মুরব্বি অল, আজিয়া আঁরার ঘরর ভিতরত্তুন কোরআন তেলাওয়াত গিয়ে, আল্লাহর পয়গম্বর বয়ান ফরমান, যে উম্মতর মাইয়া ফোয়া মরদ ফোয়া মাগরিবর নামাজর পরে সূরা ওয়াকিয়ার তেলাওয়াত গরিবো, আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ ইবারে কোনোদিন উয়াচ্ছা ন রাখিবো। বাইর গরি হন, সুবহানাল্লাহ। এ বাবুর মুরব্বি অল, হদ্দে হুজুর, আল্লাহু আকবার, ইয়াসিন ন জানি, কুল হুয়াল্লাহ কি নাম হদ্দে সূরা ওয়াকিয়া ন জানি। এ বাবুর মুরব্বি অল, আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, আজিয়া এলাকা ফুয়াই দে হয়, আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, যে উম্মতর মাইয়া ফোয়া মরদ ফোয়া তিনবার সূরা ইখলাসর তেলাওয়াত গরিবো, আল্লাহ পাক রব্বুল আলামিন 10 পারা কোরআন শরীফর সওয়াব বান্দার আমলনামার মধ্যে লিখি দিবো। বাইর গরি হন, আলহামদুলিল্লাহ। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد। বেগ্গুন পারিব না? বড় কুল হুয়াল্লাহ তেলাওয়াত গরিবান। আল্লাহর পয়গম্বর বয়ান ফরমান, যে উম্মতর মাইয়া ফোয়া মরদ ফোয়া তিনবার কুল হুয়াল্লাহ পড়িবো, আল্লাহ পাক পরওয়ারদিগারে আলম 10 পারা কোরআন শরীফর সওয়াব লিখি দিবো। বাইর গরি হন, আলহামদুলিল্লাহ। ছয়বার পড়িবো, আল্লাহ পাকে 20 পারা কোরআন শরীফর সওয়াব লিখি দিবো। নয়বার পড়িবান, আল্লাহ পাক পরওয়ারদিগারে আলম এক খতম কোরআনর সওয়াব অনর আমলনামার মধ্যে লিখি দিবো। বাইর গরি হন, আলহামদুলিল্লাহ। আর হুজুর পড়িবার সময় নাই। এ বাফর মুরব্বিঅল, ভাইঅল, বন্ধুঅল, এক্কান হতা হই যার, এ বাফর মুরব্বিঅল, ইয়াঁত্তুন মসজিদ যাইবান, টমটমর মাঝে বইবান, বই বই সূরা ইখলাসর তেলাওয়াত ধরিবা, قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد। সিএনজিওয়ালা সিএনজি চালাইবা, সূরা ইখলাসর তেলাওয়াত ধরিবা, টমটমওয়ালা টমটম চালাইবা, সূরা ইখলাসর তেলাওয়াত ধরিবা। এ বাফর মুরব্বি, যারা দোয়ানদারি গরিবা, সূরা ইখলাসর তেলাওয়াত ধরিবা। আল্লাহ পাক পরওয়ারদিগারে আলম আঁই অনরে দামি বানাইবো। বড় গরি হঅ, আলহামদুলিল্লাহ। আল্লাহ পাকে কিছু কোরআন শরীফর ফজিলত সম্পর্কে হতা হই, আল্লাহ পাকে আঁরারে বেগ্গুনরে আমল গরিবার তৌফিক দউক। আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.